자, 안녕하세요. 우리 유튜브 식구 여러분, 안녕하세요. 자, 오늘 제가 먹을 음식은요, 여기 굽네, 비비큐의 굽네 허니멜로 통다리, 굽네 허니멜로 통다리 10개 하고, 그리고 이제 여기 삶은 계란, 무시, 그리고 이제 여기 소스, 이렇게 있고, 그리고 이제 여기는 쟁반짜장, 거기다가 이제 짜장면 조금, 보통 한 그릇 더 섞었어요. 쟁반짜장에다가. 이렇게 해서 오늘 또 한번 맛있게 먹어보도록 하겠습니다. 구독하고 좋아요. 감사합니다.
오늘은 굽네 허니 멜로 통다리 10조각하고 이제 쟁반 짜장 그리고 이제 보통 짜장면 한 그릇 해가지고 이렇게 한번 먹어보았는데요. 오늘 그래도 닭다리 하나는 안 남기겠나 했는데 다 먹었네요 오늘 또. 배가 엄청 부르고요. 우리 구독자 여러분 오늘 또 이렇게 영상 봐주셔서 감사하고요. 그리고 댓글 알람 설정 꼭 좀 부탁드리겠습니다. 자 모두 안녕히 계세요.